ఐఎమ్ లావణ్య. వెల్కమ్ టు విజ్ఞాని. ముందుగా వెక్కిళ్ళు ఎందుకు వస్తాయో తెలుసుకుందాం. అతిగా తినటం వల్ల, తొందరగా తినటం వల్ల, కార్బన్ డయాక్సైడ్ కలిగి ఉండే ద్రవాలను తాగటం అంటే సోడా, కూల్ డ్రింక్స్ లాంటివి తీసుకోవటం వల్ల, ఉద్రేకానికి సంబంధించిన భావాలకు లోను కావటం వల్ల, శరీరంలోని ఉష్ణోగ్రత ఉన్నట్టుండి మారిపోవటం వల్ల, ఇలాంటి కారణాల వల్ల వెక్కిళ్ళు వస్తాయి. ఈ కారణాల వల్ల శరీరంలోని ఛాతీ భాగానికి పొట్టకు మధ్య ఉన్న ఉదర వితానం అంటే డయాఫ్రమ్ చాలా ఇరిటేషన్ కి గురై హఠాత్తుగా ముడుచుకుపోతుంది. దీంతో ఆ ప్రాంతంలోని గాలి పైవైపునకు అంటే ఊపిరితిత్తుల్లోనికి చాలా వేగంగా ప్రవేశిస్తుంది. దీంతో ఖండంలో ఉండే గొంతు మూలంలో ఉన్న స్వరపేటిక అనేది ఒక్కసారిగా మూసుకుపోతుంది. అప్పుడు వెక్కిళ్ళు వస్తాయి. వెక్కిళ్ళు వచ్చినప్పుడు నీళ్లు తాగితే పరిస్థితి కొంతవరకు చక్కబడుతుంది. ఏ ప్రాణికైనా, ఏ జంతువుకైనా ఈ టైప్ ఆఫ్ శ్వాస వ్యవస్థ ఉన్నట్లయితే ఆ జంతువులకు ఇలాంటి కారణాలన్నీ ఎదురైనప్పుడు వెక్కిళ్ళు వస్తాయి. మనుషులకు వెక్కిళ్ళు వచ్చేటప్పుడు ఎలాగైతే శబ్దం వస్తుందో అలాగే గుర్రాలలో కూడా శబ్దంతోనే వెక్కిళ్ళనే వస్తూ ఉంటాయి. అయితే పిల్లుల్లో మనలాగా శబ్దాలతో వెక్కిళ్ళు రావు. మీకు ఈ వీడియో నచ్చితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. And thank you for watching.